코골이가 있으면 같이 자는 가족이나 친구들의 건강과 수명을 해치겠습니까? 라고 물어보시는데, 이건 뭐 너무 당연한 게 예습니다. 그러니까 코를 곤다는 거는 결국에는 본인의 잠의 질도 떨어지고 무호흡으로 만드니까 각종 문제를 야기하는데, 그 옆에 있는 가족, 친구들도 마찬가지로 잠의 질이 떨어지죠. 저는요, 잠기가 밝아서 이 배우자가 코 고는 거 신경 안 쓸 수 있어요 라고 하시겠지만, 그런 분도 있어요, 둔하신 분들. 그런데 잠이라는 게 단계가 5단계거든요 선잠부터 아주 깊은 잠, 이 깊은 잠을 자면은 아주 좋은 거예요. 하루에 몇 시간이라도. 그런데 잘 못 내려가요. 왜? 옆에서 시끄러우니까. 자극이 주어지면요, 뇌는요 깊이 못 자게 돼요. 그러니까 옆에서 누가 코를 고는 거는 실은 본인한테 간접 흡연만큼이나 실은 해로운 것 중에 하나입니다.